팩 없이 나다닐 수 없는 날씨. 너무 춥다. 너무 춥다. 가자. 족발 장수. 진짜 잘한다. 우던 하우스. 뭐야? 기 있어, 기. 틀이 다는 거야? 맘대로. 여기서 50% 세일이면 엄청 싼 거 아니야? 우리 그럼 그 식탁 거부터 볼까? 아 그래 그래. 이거 알았더니야? 어, 맞아. 오 좋아. 이런 16,900원. 여기서 할인 20% 들어가는 거? 할인 들어가잖아. 앞치마를 산다고. 뭐지? 그치. 3개 다 사야지. 근데 다 사야 돼. 뭔가 더 예쁜 거 있나 보고. 아니 없으면 저런 거 사. 언니 여기 귀엽다. 이런 거 너무 예쁘다. 다니는데 약간 진짜. 하나에 7,900원. 오. 저거 사야 되는 거 아니야 언니? 숟가락 받침대. 이런 거 진짜 근데 너무 비싸다. 미친 거 아니야? 이번에 들어줄 거야 아마. 어. 좋다. 이것도 할인할 거 아니야? 20%라 다 써져 있어. 나는 젓가락이랑 대박 그렇게? 아 애매한데. 핑크가 뭐라? 그러니까 검정색이 있었으면 좋겠어. 이런 할인. 맞아 언니 그거야. 이게 뭐야? 언니 이거는? 나쁘지 않지? 그냥 괜찮게 그 정도로 썼어. 요즘에 씻었을 거니까. 이쁜데? 이뻐. 아니 세트 없어. 이거는 뭐야? 귀엽다. 요즘에도 건강해지고 싶은데. 그러면 너무 숨이 죽어버릴까봐 너 먹다. 맞아 저거. 야, 항공포증 생길 것 같다. 하트. 이상해.
손가락 오는 거. 저게 뭐야? 이게 묶어놓으셨네. 안 되네. 마치 스페인에 와 있는 기분이야. 발이 포인트인데? 오케이. 너무 아파? 이게 뭔데? 그래. 벨벳 리본. 바구니에 담을까? 아무래도 언니는 쥐띠니까. 가자. 맞아. 근데 이거 세일을 하고.
아, 정말요? 똑같이 하시네. 똑같이. 이거 해야 돼. 인천에서 오셨어요? 네, 하는 거. 유튜브 보고, 딱 보고. 갔는데 만약에 좀 식었다 그러시면 네. 호일체로 후라이팬 약간 달궈준 다음에 이렇게 아. 올려주세요. 전자레인지에 돌리면 돼요. 아, 네. 안녕하세요. 감사합니다. 날씨가 좀 금방 식는다.